హలో మామ, నేను మీ పందర్ ఫుడ్డి. ఈరోజైతే మనం చికెన్ కబాబ్స్ ఎలా చేద్దామో చూద్దాం రండి. ముందుకైతే మనం ఒక హాఫ్ కిలో అయితే చికెన్ అయితే తీసుకుందాం మామ. అందులోకి అల్లం వెల్లుల్లి పేస్టు, దాచిన చెక్క, లవంగా మిక్సీ పట్టుకొని అయితే వేసుకుందాం మామ. అలాగే మనకు రుచికి తగ్గట్టు కారం మామ. మనకి స్పైసీ కావాలంటే స్పైసీ, నార్మల్గా అయితే నార్మల్. నేనైతే కొంచెం స్పైసీగానే వేసుకున్నాను మామ. అలాగే అందులోకి నిమ్మకాయ తీసుకున్నామమ్మ, ఒక నిమ్మకాయ. అలాగే మన టేస్ట్‌కి తగ్గట్టు సాల్ట్ కూడా అయితే యాడ్ చేసుకున్నామమ్మ. ఇదిగోండి మా స్టార్ ఐటమ్ అయితే రెడీ అయిపోయింది. దీన్ని కొంచెం మ్యారినేట్ చేద్దాం. ఈలోపు మనం బొగ్గులు పొయ్యి అయితే పెట్టుకుందాం మామ. మన చింటుగాన్ని అయితే పేపర్ తీసుకొచ్చి మంట పెట్టరా అంటే టిష్యూ పేపర్ తెచ్చి మంట పెట్టాను మామ. వాడికి అలా ఉపయోగపడుతుంది టిష్యూ పేపర్ అంటే. ఏం చేస్తాం, కానీ అని చెప్పి ఇక ఎలాగోలా మంట అయితే అంటేస్తున్నాడు మామ. చూడండి ఇటు తిప్పలు ఎలా అంటేస్తున్నాడు ఇంకా తిని. మన చింటుగాడైతే నొప్పి అయితే ఎలాగోలా అయితే అంటించాడు మామ. ఆడు నువ్వు అనుకుంటున్నాడు, గేర్ వచ్చా అనుకుంటున్నాడు అమ్మ అన్నిసార్లు వస్తున్నాడు. ఏం మాట్లాడుతున్నావురా, నరాలు కట్ అయిపోయినాయి. మనల్ని చూస్తుంటే ఎలా ఉందో కామెంట్ చేయండి మామ అందరూ తప్పకుండా. నాకైతే ఈ రక్తం చేతబడి చేసేవాళ్ళు ఎలా ఉన్నాడు మామ, ఏమంటారు? మన దగ్గర అయితే పిసిని గారు అయితే లేదు మామ. అందుకే ఒక అట్ట తీసుకొని అట్టతో అయితే విసురుతున్నాం. కానీ వీడైతే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి మామ. వీడియో నచ్చితే ఇంకా మంచి మంచి వీడియోలు తెద్దాం. ఎలాగో నొప్పి అయితే అంటుకుంది. మనం మ్యారినేట్ చేసుకునే చికెన్ అయితే మనం స్టిక్స్గా అయితే గుచ్చుకుందాం మామ. చూడండి మనవాడైతే గుచ్చుతాడు నీట్గా. చిన్న చిన్న పీసులు అయితే తీసుకోండి మామ. ఈలోపు మన చింటగాళ్ళు అయితే వచ్చారు మామ. ఏరా అన్నయ్య, ఇప్పుడు కన్నా అయిందా లేదా? దేనమ్మా ఎంతసేపు రా బాబు, దరా అమ్మ ఇది అయ్యేదట్లేదు, వెళ్ళిపోందా. వాడు చూడండి మామ ఎంత మాట అన్నాడు. వాడికి అలా అనిపిస్తుంది. ఇక మనం బుగ్గల మీద అయితే అంటించాం కదా మామ. అటు ఇటు తిప్పుతూ కొద్దిగా ఆయిల్ అయితే పూసుకున్నామమ్మ.
మనోడికైతే చేతి జారిపోతుంది మామ. ఇక అలాగలా ట్రై చేస్తున్నాడు. ఇక అటు చేసి ఇటు చేసి దాన్ని అయితే నల్లగా బుగ్గు కలర్లో తెచ్చాడు మామ. నేను చెప్తాం చూడలేదు అన్నాడు. ఇంకా మీరైతే కొంచెం చూస్తూ ఉన్నాను మామోయ్, లేదంటే మళ్ళీ మా వాళ్ళు లెక్క నల్లగా మార్చేస్తారు. మనోడైతే అటు ఇటు నల్లగా మార్చింది కాక ఆ పొలతో పాటు అలాగే తినేస్తా అన్నాడు మామ. ఏం చేస్తాం? ఇంకా అటు తిప్పి చివరి అయితే మనం కబాబ్స్ అయితే రెడీ అయిపోయింది మామ. మనోడైతే వాటిని ప్లేట్లుగా తీస్తున్నాడు మామ. ఇదిగో మామ చూడండి మన కబాబ్స్ ఎలా వచ్చినాయో నీట్గా. మనోడైతే టేస్ట్ అయితే చెప్తాడు మామ. చూడండి ఒక నిమ్మకైతే పిండాడు మా మోయ్. ఆహా, ఒక పీస్ తెంచి అలా ఉల్లిపాయ మీద పెట్టి చెప్తాడంట. చూడండి మామ. ఆహా, ఆడ ఎక్స్ప్రెషన్ చూడ మామ, ఆడ ఎలా చెప్తున్నాడు అసలు. ఇంత టేస్ట్ ఎలా అని చెప్పడా బాబు. जंपर में बम्पर టేస్ట్ అయితే అలా ఉందని మామ. మనం కూడా అయితే ఒక పీస్ తీసుకుని చూసాం మామ. వీడియో అయితే ఇంత ఎంజాయ్ చేస్తాం మామ. లైక్ చేసి షేర్ చేయండి మామ.